హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు నిచ్చల్ హోమీ. ఇక్కడ మీరు చూస్తుంది మారేడుమిల్లి వెళ్ళే దారిలో మధ్యలో ప్లేస్ అండి. అలాగే ఇది జలతరంగిణి జలపాతము. ప్రకృతి అందాలన్నిటినీ ఒక్క దగ్గరే ఆరబోసినట్టుగా ఉంటుంది మారేడుమిల్లి ప్రయాణం అనేది. మారేడుమిల్లి జర్నీలో ఇలా మీకు మధ్య మధ్యలో చక్కటి సీనరీస్ అనేవి కనిపిస్తాయి. ఇక్కడ మీరు చూస్తుంది బ్యాంబూ చికెన్ షాప్స్. మారేడుమిల్లి ఎంట్రన్స్లోనే బ్యాంబూ చికెన్ అనేది మీకు ఇలాగా షాప్స్ అనేవి ఉంటాయి. చాలా ఫేమస్ అండి ఈ చికెన్. ఇక్కడ నుంచి కొంచెం దూరంలోనే ఉంటుంది జలతరంగిణి జలపాతము. మనం చాలా ఈజీగా ఆ ప్లేస్కి చేరుకోవచ్చు. జలపాతాలు అంటే చాలా ఎత్తుగా లోతుగా చాలా ఇబ్బందిగా ఉంటుంది. కానీ జలతరంగిణి జలపాతం అనేది చక్కగా పిల్లల నుంచి పెద్దవాళ్ళ వరకు ఈజీగా నడిచి వెళ్ళిపోవచ్చు. ఇక్కడ మీరు చూస్తుందంతా ఎంట్రన్స్ ప్లేస్ అన్నమాట. ఇలా ఎంట్రన్స్ నుంచి కొంచెం దూరంలోనే జలపాతం ఉంటుంది. ఇప్పుడు ఈ ప్లేస్ అంతా కూడా ఫుల్గా ఉంటుందండి. ఎందుకంటే గార్డెన్ పార్టీస్, కార్తీక మాసం కాబట్టి గార్డెన్ పార్టీస్ అనేవి బాగా చేసుకుంటారు కాబట్టి ఇప్పుడు మొత్తం జనాలతో నిండిపోయి ఉంటుంది. ఇప్పుడు మిమ్మల్ని కొంచెం లోపలికి తీసుకువెళ్ళి జలతరంగిణి జలపాతాన్ని మీకు చూపిస్తాను ఫ్రెండ్స్, చూసేయండి. కొండల్లో ఇలాగా రాళ్ళ మధ్యలోంచి నీళ్ళు ఇలా వెళ్తూ చూడటానికి చాలా అందంగా ఉంటుంది ఫ్రెండ్స్. నేను ఎన్నో జలపాతాలు చూశాను. రంప జలపాతం కూడా మన ఛానల్లో ఉంది. కానీ రంప జలపాతం నాకు ఎక్కి దిగినప్పుడు చాలా కష్టంగానే అనిపించింది. కానీ జలపాతం మాత్రం మనం చాలా తక్కువ టైంలోనే ఎంజాయ్ చేయొచ్చు. జలపాతాన్ని చూసి పెద్దగా నడవలసిన శ్రమేమీ ఉండదండి. చాలామంది టూరిస్టులు వస్తూనే ఉంటారు. సంవత్సరం అంతా వస్తూనే ఉంటారండి మారేడుమిల్లిలో జలపాతాలు చూడటానికి. కానీ ఇప్పుడు మాత్రం ప్రత్యేకంగా గార్డెన్ పార్టీస్ అనేవి బాగా చేసుకుంటూ ఉంటారు అందరూ. రాజమండ్రి నుంచి 70 కిలోమీటర్ల దూరంలో ఉందండి మారేడుమిల్లి. అక్కడ చూడటానికి చాలా ప్రకృతి అందాలు అనేవి ఉంటాయి. వెళ్ళే వాళ్ళు ఎర్లీ మార్నింగ్ బయలుదేరి వెళ్తే చాలా ప్లేసెస్ని చూడొచ్చు. ఇంకొంచెం నేను పైకి వెళ్ళి మీకు చూపిస్తున్నాను జలపాతాన్ని. చూస్తున్నారు కదా ఎంత బాగుందో. మీరు అస్సలు మిస్ అవ్వకండి ఫ్రెండ్స్. మీకు కుదిరితే రాజమండ్రి నుంచి చాలా తక్కువ దూరంలోనే ఉంది కాబట్టి మారేడుమిల్లి వెళ్ళి ఈ జలతరంగిణి జలపాతాన్ని ఎంజాయ్ చేయండి ఫ్రెండ్స్. చూసారు కదా వాటర్ కూడా ఎంత క్లీన్గా ఉందో. ఇది వర్షాలు పడ్డప్పుడు పైన కొండల మించి వచ్చే వాటర్ అన్నమాట. చాలా ఫ్రెష్గా ఉంటుంది. ఓకే ఫ్రెండ్స్, నా వీడియో మీకు నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. నా ఛానల్ సబ్స్క్రైబ్ చేయడం అస్సలు మర్చిపోకండి ఫ్రెండ్స్. కింద కనపడుతున్నటువంటి రెడ్ కలర్లో సబ్స్క్రైబ్ బటన్ని ప్రెస్ చేయండి. పక్కనే ఉన్న బెల్ సింబల్ కూడా ప్రెస్ చేయండి ఫ్రెండ్స్. ఎంజాయ్ ఫ్రెండ్స్, బాయ్.